鄉親朋友，大家好，歡迎收看《村民大會》，𠊎係吳思琪。這下大家都講，後生人啊，係下二个時代个力量。後生人在公共事務个參加个這個部分啊，其實乜代表一個接下來𫣆个社會未來个行向會係仰仔來行。其實𫣆做得看著後生人个公共參與，對地方項盡基層个，一直到𫣆歸個國家个思考方向、政策个規劃，可能都看得著後生人个身影。只毋過呢，後生人个公共參與這件事情啊，對這個社會个影響力有幾大，還過呢，𫣆對這下當愛舉行个選舉來看，其實呢，無論係對選舉个參選个人，佢緊來緊多後生人出現，還過呢，關心个人緊來緊多後生人出現過後，對𫣆个公共參與敢真正係有一個新个發展个機會。其實𫣆講到後生人个公共參與啊，大家都講後生人對公共參與敢有大家想像个恁積極係？今晡日村民大會節目帶大家來針對在客家个領域，𫣆後生人參加个部分有幾多，還過呢，做麼个無法度擴大恁仔个後生人个公共參與部分，邀請大家跈等𫣆共下來討論。馬上為大家紹介今晡日參加个來賓。頭位𫣆愛先紹介係客委會个副主委朱光傑副主委。 主持人好，現場來賓好，大家好。 接下來𫣆愛紹介係後生个人哦。第一位𫣆愛紹介係臺灣大學客家研究社个前社長黃修敏。 大家好。 歡迎。接下來乜後生代表，𫣆來歡迎係臺灣青年民主協會个理事長鍾育明。 大家好，𠊎係鍾育明。 歡迎。盡尾位𫣆愛紹介係龍潭地方創生輔導團个計畫主持人蔡志明。 大家好，𠊎係蔡志明。 歡迎。其實𫣆講到後生人个公共參與，對各個所在都看得著，盡細部分可能對𫣆个生活領域當中都看得著社區个參與等等呢。故所講啦，講到後生人，做得講係接下來个下二步个社會个力量，佢兜做得在社區肚項，抑係講對佢兜後生人个身份發揮哪兜个影響力，尤其係在客家个部分有哪兜，𫣆先來看影片。 支持客家後生行向世界。 客委會主辦客家青少年國際事務訪問團，對2017年到今培育个會50儕後生人去美國、歐洲、紐西蘭、澳洲、新加坡、馬來西亞這兜所在參訪，打幫交流母語同文化，增加後生人參加客家事務个機會。 佢兜摎客家社團个接觸，比過去三擺還較密切，吼。所以𠊎相信這兜後生人乜有當多个收穫，吼。𫣆俚乜希望講，恁樣个活動，𫣆俚做得，吼，逐年，吼，做得辦理下去。因為對後生人來講，這係一個非常好个機會。 𠊎知道紐西蘭該片个青年朋友，佢兜對族群个包容性當大。毋過到臺灣个時節，𠊎會知道族群好像綁架了這個活動或是發展，𠊎知道有兜仔可惜。對毋係客人个青年朋友，𠊎知道在行銷這個方面，係做得來做加強。譬如講，你个海報、文宣檔呢，你愛仰般去展現出客家个特色，還過乜會，乜做得想到佢兜來參加。 同後生人參加个人恬落去，在客庄慢慢生根發展。桃園龍潭同大溪个青年團隊，用新个文化品牌，神龍鬧鎮同神農來也，同兩個所在个神農大帝祭典信仰連結起來，改變客家活動正老人家參加个傳統印象。 在傳統的祭典之外，如何讓，因為很多的廟宇其實年輕人參與度是越來越低了，對，那所以應該會有一些新的詮釋方式，然後讓更多的年輕人覺得有趣，然後甚至enjoy，甚至重視這一件事情。 兩邊會希望用品牌的方式去經營這個信仰文化，主要原因是因為我們現在當代需要跟更年輕的這個家庭，或是跟年輕的小朋友、學生去做一些當代的一些社群的溝通，所以我們希望用文創產業的一個脈絡進來，包含就是在周邊商品的開發，或者是跟地方商家的結合裡面，我們都希望把美學跟設計把它結合進來，讓它是變成更易於去理解、更易於親近的一個文化的一個轉譯。 超頻世代輕聚力。愛帶動後生人參加客家公共事務，屏東縣政府今年成立頭一屆青年事務諮詢委員會，會加入後生人觀點來規劃縣政。在各界都鼓勵後生人參加个情形來看，愛仰仔想還較多人來參加，還過好好利用客家青年个力量，係接下來个目標。 愛提升後生人參加公共事務个機會，就去創造機會。故所講，大家看著个客委會辦个活動，還過客家青少年國際事務訪問團哦，𠊎就先來看著這件事情好了。愛提升客家青年个參與啊，其中一部分就係客委會所辦理个客家青少年國際事務訪問團。佢个主要目的係麼个？一方面係愛鼓勵後生人多參加客家事務，再過來呢，就愛帶動國內外个客家文化啊、語言个交流等等呢。再過來，愛培養這兜後生人个國際觀，培養佢兜个國際个人才這个部分。總共就係中央做得做這件事情，加𠊎等影片肚項乜有看著，已經有一兜个後生人實際參加過這項活動个，還過在今年乜繼續來舉辦。再過來就係呢，中央有舉辦，在地方項有重視後生人个想法還過參與無？其實𠊎看著，乜係花蓮縣政府在今年就成立个安到客家青年服務隊。再過來就係呢，有一兜縣市政府，像係在屏東啊，還過苗栗等等呢，佢兜都有針對後生人个代表來成立一個委員會，來做可能係市政个諮詢等等呢。其實也就會提供一個後生人參加个機會。再過來就係實際再過轉到𠊎這擺講，該影片看著个客家青少年國際事務訪問團，係客委會提出个一個後生人參加公共事務个機會。故所請教下副主委，仰會想愛恁仔做，還過𠊎實際希望透過恁仔活動，增加後生人个這機會呢？ 𠊎想今晡日主要提到个吼，係過去客家委員會在推動客家後生人有機會摎所有不管係國內摎國外个朋友吼，做得有交流个機會。係，𠊎想過去有一節時間吼，𠊎希望客家委員會推動相關个政策方向係較多元性个，吼。所以，不論係客家个族群，還係其他个族群，大家有較好个機會做得互相交流，這係𠊎等辦理相關个計畫，𠊎等希望達到个政策个目標啊，吼。所以像頭下有看到个客家青少年與國際事務訪問團，當然參加个當然係𠊎等臺灣客家後生人嘛，吼。但是佢兜去到不管係出到國外吼，像今年係去到𠊎等東南亞个相關个國家，該片係有機會摎該片个當地个𠊎等客家族群去做得有交流，無相同个客家个生活啊文化。這事情係希望在企到恁樣个立場來推動來𠊎等个政策。𠊎等乜希望在地方上吼，乜有相當个計畫做得摎後生人有參與𠊎等客家政策推動相關个計畫摎活動。比如講，𠊎等今年希望做得推動一隻客家語个社區營造个計畫。 哦，客語社區營造。 客語社區營造，所以這係大家生活个恁樣个環境啊，吼，做得邀請在地个後生人， 共下來做。 吼，做得共下來做，因為大家係在社區裡背嘛，吼。所以今年這下𠊎等當當都在進行个老人講客， 吼，哦，老人講客。 係社區營造計畫裡背一隻，吼，希望大家做得在自家生活个環境裡背，做得摎大家用𠊎等客家語言來溝通。所以𠊎个生活環境係恁樣，𠊎个吼，所以乜希望講做得在當多大家生活个環境裡背，做得有機會聽到客家語言啦，吼。所以𠊎等係在想，這下後生人在地方上主要會去个位所係哪位？ 哦，尋後生人會去个， 市場，像可能𠊎等希望在圖書館，吼，圖書館乜有推動𠊎等客語講故事个計畫，吼。所以該片可能係𠊎等後生个爸爸媽媽，吼，阿爸阿姆，做得同等細人仔有去𠊎等公共个場所，吼，做得有機會聽到客家語言，做得來講故事。吼，自家爸爸、阿爸阿姆乜做得做為一隻講故事个人。假使你還沒有相當个能力，做得用𠊎等客家語言來講故事，𠊎等乜當歡迎大家做得來參與恁樣个計畫。 其實也大家都希望，無論你係哪隻層級、哪隻面向，都希望後生人來關心公共事務。只毋過呢，有機會創造機會，分你去參加過後，啊，後生人个觀點、後生人个想法，大家敢有法度接受？就像這一駁个愛開始做選舉活動个時節，有當多个參選人都會辦當多个青年个論壇活動，聽後生人个意見。只毋過呢，佢兜意見真正做得分人聽落去無？𠊎來看一份統計。這份統計呢，其實係𠊎等兒福聯盟佢所做个啦。𠊎先用在舊年𠊎看著个，舊年有做一個六都縣市首長个選舉。𠊎來看哦，在舊年个六都个市長主要候選人个政見，佢兜有關兒少政見个部分，𠊎先來看著个部分，大家都會先關心著這下个環境，照顧細人仔、托育啊，還過呢教育等等呢，再過來就係經濟个部分，還過育兒个環境，這其實都係舊年在市長六都个候選人主要關心个前三項。毋過呢，再過來看著排名啊，就係𠊎今晡日特別講著，後生人个聲，大家敢聽得著？其實呢，𠊎後生人个想法，𠊎係講再往下看，佢係還係兒童同少年个時節，佢兜个想法敢有法度分人重視無？其實這都會一路影響佢到佢成人狀態這件事情。故所講呢，在兒少个表意同公共參與，受著這個舊年个六都主要市長候選人个政見底肚，徛在差毋多係73%，毋係排名盡高个。還過呢，𠊎再過詳細來看，兒福聯盟就針對个細人仔个表意行為來做一個調查，其中呢，有會一半个細人都認為政府在制定兒少个相關政策該下，係無提供細人仔去參與，還過無聽佢兜个聲，恁仔个機會。故所講呢，其實這件事情𠊎想，後生人會想愛企出來參加公共事務無，可能同佢成長个環境、佢接受教育个環境都有相關个關係。故所講，𠊎先請教下理事長，你在這個協會裡肚，其實你兜都當重視青年个觀點，尤其在昨晡日，你兜辦了一個同總統候選人做一個對談个一個活動。𠊎請教一下吼，青年呢參加公共事務个觀點，係毋係一直對佢還係學生个時節，甚至還較細个時節就開始有一個相關聯性，還過再過來就係你兜會想愛同後生人个聲推出來，係毋係你兜重視著後生人个想法，定著分大家聽著。 係，因為頭講𠊎等在學校裡背个時節，𠊎等係愛讀書个時節，有髮禁嘛，吼，還愛穿制服，吼，等等的。那當時，吼，其實並沒有一個管道，吼，做得分𠊎等後生人做得恁樣發聲，還係同先生講𠊎等个想法係麼个。所以以前其實沒有像學生會啊，吼，甚至在台灣，吼，投票年齡較高，吼，20歲才可以投票。所以其實𠊎等係講轉去，吼，轉去屋下來投票。吼，那在很多的國家，其實應該，吼，不是說，回去投票，它有這個郵寄投票啊，讓年輕人可以用比較低的這個門檻，吼，毋係講轉去屋下才可以投票。那現在其實在大部分的學校裡面，高中啦，高中，好，我們現在都有學生會。所以其實如果你要參與，好，學校个事務，好，你可以透過學生會來表達自己的意見，這個就是兒少表達意見的權利。那這個也是我們聯合國，哈，台灣雖然不是聯合國的會員國，但我們有兒少表意權，哈，我們在台灣把這個兒童權利公約，哈，兒少的表達意見也變成是台灣的這個國內法的機制啦。好，所以其實不只是剛剛提到的學生會啊，哈，的學校，好，還有在地方的政府也有剛剛講到說兒少代表，啊，這樣的設計，好，還有說學生他可以參加校務會議，啊，校務會議是講我們學校裡面，哈，的這些大大小小的事情，我既然是一個學生，𠊎係學生，好，學校裡面的事情應該是跟我很有關係的，那我應該也要來表達意見啊，不論是說啊，這個教室屋頂漏水啊，啊，教室課桌椅啊，啊，或者是學校裡面，還有髮禁啊，啊，或者是有這些制服的規定，制服是學生在穿，哦，不是老師在穿，所以老師的意見也很重要，哈，但是學生也可以表達他的這些想法，哦，所以這個是我們過去覺得說，學生，哈，或者是說年輕人，他不需要太多的意見，他就成為一個好像，政策執行的時候，他就間接的這個接收而已。但是，故所這後生人無共樣欸。嘿，所以其實我覺得很重要一點，是因為現在制度有這樣建立了，好，所以其實大大小小的，從行政院啊，好，然後教育部啊，好，然後到這些，它都有青年的代表，好，可以直接參與政策。到學校也是這樣，所以學校裡面有，那你就從日常生活，你憲法啊，裡肚是有恁樣个管道，可以去表達。 係講這兜後生人有恁仔條件，有恁仔機會開始來做，開放分後生人參加過後，其實𠊎係講看轉來，在𠊎這下愛參加个時節，會有受著哪兜个限制無？無論係若年齡，抑係講若个角色，抑係講若个族群个身份，敢都會影響你去參加這个公共事務係？這部分𠊎請教下秀敏。 好，其實一開始𠊎俚台大客家社在該經營𠊎俚个社團个時節，確實有發現會來𠊎俚社團个人當多都係佢原本就對客家語言文化有興趣个人。毋過後來乜發現有可能佢兜會帶等朋友來，朋友有可能佢就係無共樣族群个人，有可能佢聽毋識客家話，有可能佢乜想愛了解。故所仰般正經推動當多人無共樣个大學生做得來𠊎俚个社團，𠊎俚用个辦法就係用無共樣个活動个特色來吸引大家來。故所像𠊎俚有辦當多，毋單淨係語言个，𠊎俚乜有辦像𠊎俚紹介香港个華大个客家个文化，該對香港有興趣个人就會想愛來。𠊎俚乜邀請就係先生來講馬來西亞个客家个文化，該對國際化有興趣个人佢乜會來。還有𠊎俚就發現啊，有當多時節其實醫生、先生，佢有當多个需求，想愛知得客家語言，因為佢有可能看著來看病个人，佢係講客家話較慣勢。故所，𠊎俚就有發現，𠊎俚就有做一個醫療个客家話个課程，就發現來个人同一般个社員就無共樣哦，有可能真个係醫生來，乜有可能係佢大學个時節就愛讀醫學个，還係藥學个。故所𠊎俚就會想愛用無共樣个活動來吸引無共樣个人來，就希望國際化个乜有啊，日常个乜有啊，基礎个客家話乜有，因為無共樣个活動，吸引到無共樣个人來過後，佢正有可能真个對客家有興趣，就騙佢來啦。佢有可能係對別个有興趣來咧，發現客家話不了好聽欸，想愛學看啊，故所就會更加个沉入𠊎俚个就係客家个語言摎文化。 也就係講呢，在學校个部分，𠊎社團做得恁仔經營；在𠊎个協會个部分，做得用恁仔个，對看準後生人還做細人該下佢个參與个部分、尊重个部分，開始來多多个做到。係講實際呢，佢成人長大過後，想愛轉到地方項，想愛轉到自家个家鄉，來做社區个參與、地方公共事務个參與，又會堵著哪兜个面向？𠊎請教下主持人哦，你也在龍潭做𠊎等地方創生个輔導團个主持人，其實你在龍潭啊，深耕了很久。在龍潭該片，𠊎做請教一下吼，係講後生人愛轉去做這個社區个參與也好，也講地方項參加公共事務，會堵著麼个難題無？尤其你兜想愛做个，又係後生人愛同老人家相互結合个一個部分。 其實吼，該客家个老人家吼，很盡疼惜啊，後生人啊。但所以說，其實我自己每次在看的時候，會覺得是說，為什麼有些人會覺得，客庄个老人家吼，好像會擋一些事情，但我覺得不是。我覺得應該是這個樣子，就是他們是既期待又怕受傷害，他們很希望後生人吼，可能轉回客庄，但是吼，但又覺得是說，這些年輕人會不會來個一年兩年，然後突然就不見了？那我投注的情感就沒了。老人家吼，有他們的世界觀吶。 後生人乜有，但是要相互的融合。 對，這跟客莊的世界觀啊。那我覺得是說，我們就是後生人吼，就是要投入這樣的一個事情的時候，其實我們要先了解到這些客家老人家的一些世界觀跟宇宙觀，從肯定中找出溝通的一個契機。好，然後以及是說，就是這個是在傳統客莊方面。對，因為我覺得不同客莊可能面臨不同的事情啦。對，但是有一些比較是新一點的客莊，它可能以前的老街文化反而都沒有了的時候，對，那我們其實面對現代性的破壞，其實這些舊的東西對於這些年輕人來講，反而是一種新的經驗。 哦，新的經驗。 對，我覺得這件事情是好玩的哦。對，這件事情好玩的，那其實也是對於我們對於客莊文化流失的一種反省。所以我覺得就是反而應該是討論年輕人對於舊景點的接受程度，其實不見得是低的。就比如說剛剛我們有看到龍潭个神農鬧蒸，對，這樣的活動吼，跟那個大溪永興宮做一個就是串聯吼，我覺得也是這樣。他們其實也是花10年的時間哦。 哦，很久，10年。 對，其實10年前我們做終老的研究，然後駐地工作站、龍潭街，到最後跟龍源宮這邊的老人家去談事情，到明年龍源宮200年，因為我也是參與到團隊其中，明年會擔任他們的顧問。對，所以現在其實有十幾二十個龍潭客莊的青年都願意參加這件事情，但實際上是讓這些老人家其實看到了可能性。 𠊎想主持人講到个部分就係佢這兜年來，佢在龍潭个經驗，乜帶來个龍潭在地後生人个觀點，同老人家，在地个長輩佢兜係仰仔建立相互个互信關係過後，正有法度呈現出，佢兜有法度後生人在地方項真正做得做得个公共參與也好，做得个事情也好，還過在該留下來。毋知講主持人在該个時節，會堵著𠊎等語言同族群个一個限制無？其實𠊎等堵著，都會了解著，係講一個人去到一個毋熟悉个所在，會有𠊎等華語講个排外這件事情。尤其係講客話聽毋識个時節，會造成麼个後生人想愛參加公共事務个影響力無？還過會有哪兜無法度、較無法度做到个部分？𠊎等來看影片，來看後生人有哪兜觀點。 堵著困難係就係大家聽毋識啦。哦，該以前𠊎在學生會，𠊎有𢯭手學生會翻譯佢兜个，譬如講選舉公報啊，還有一兜个文件恁仔，翻譯到客話恁仔。𠊎試著哦，一兜人係看毋識，乜聽毋識。看毋識摎聽毋識這件事情係盡難推動个一件事情。一隻大學裡肚可能有中部、北部、南部、東部來个同學，故所𠊎認為這係一隻當好个一隻平台，去宣傳、去推廣𠊎等客委會个一息个活動恁仔。故所，𠊎認為講客委會做得還較重視大學生宣傳，大學生，摎大學生裡肚个客家人，喊到共下，哦，食飯啊，還有麼个討論事情啊，辦活動、辦營隊啊恁仔。 因為𠊎試著這下个後生人對自家个母語無恁多个認同感，像𠊎自家乜係參加青訪團以後，正有較有系統个學客家話。故所𠊎以前𠊎个家庭，𠊎个阿爸乜無同𠊎講客話。故所𠊎試著這下个青年，就算佢兜有這個心，毋過可能乜無這隻个環境，因為就係身項个人就無來講客話咧，故所佢兜想愛學乜無恁有效率。 在西班牙个時節，𠊎兜就有去學加泰羅尼亞个語言，佢兜係仰般个保存，就像佢兜會有書，就做得做當好个語言个保存。該𠊎這下在該協助客委會做个事情，就係𠊎兜想愛摎這兜詞彙啊、句仔啊、客家語言个文化个東西啊，變做係在該網路裡肚个資料庫，恁樣就做得分更加多人去看、去了解。然後𠊎這下做个事情就係，𠊎會摎華語翻做係客話，然後𠊎就會上字幕，就係客語个字，還有客語个羅馬拼音。因為這非常个重要，就係摎這兜專業个東西全部都記錄起來，記錄起來，恁樣較多人就會去看，然後就做得保存。 看得出來這三位後生人，佢兜對客語這件事情係有認同感个。故所講，𠊎來講到个就係後生人想愛參加公共事務，可能佢毋在客家莊个時節，語言个部分可能就毋會受到恁大个限制。毋過係講佢真正想愛行轉自家家鄉，也係講去到客家莊參加公共事務，語言這件事情，算來講會有限制無？𠊎先來看啊，客委會呢，每5年都會做一個客語能力个調查。其實𠊎都知道講，客話這件事情啊，曉講曉聽个人，正經講係緊來緊少个。𠊎就看到，盡新个調查報告係2021年公布个。再過來呢，看轉頭前个每5年，其實這個數目字啊，緊來緊少，緊來緊少。曉講客个人，還過會聽客話个能力，其實都會緊降低个。這個部分係毋係就會代表講，這同𠊎等能力个部分會影響到你想愛去參加公共事務無？雖然這下大家後生人都講，𠊎做得創造多元个內容，帶毋係客人个人去參加，無就講增加佢對客話个了解度。只毋過呢，恁樣會受到限制無？對語言个重視，係毋係副主委，也係還係客委會重點？ 但係107年吼，客家基本法修法之後，𠊎等正式公告，𠊎等客家語言為其中一個國家語言嘛，吼。上來講到108年，𠊎等國家語言發展法，吼，通過之後，吼，𠊎等希望大家，在過去，吼，可能𠊎這代，𠊎今年43歲啊，吼，𠊎從細吼，在學校底背好少聽到。𠊎同學係慢慢慢慢無講客个啦。這係實際个情況啦，吼。𠊎相信今晡日來到現場个來賓，可能在學校底背吼，聽到，小學、中學吼，聽到客家話个機會，可能也越來越少吼。該係過去這政策个推動个過程，恁樣吼。所以𠊎希望在法律上吼，先有一隻𠊎个地位在該片之後吼，在公共个位所吼，比如講學校，還有𠊎可能這下𠊎个工作可能係摎立法院，還有過去𠊎在議會吼，所以有機會聽到客家語言啦吼，尤其係通行語个部分吼，係客家重點發展區，但人口數吼，有50 percent以上个係客家族群个縣市啊、鄉鎮啊，在𠊎个鄉鎮市公所吼，有機會摎大家來服務个公務人員，你乜做得曉得講客，你乜聽得識客。在服務𠊎大家鄉親个時節，你應該用𠊎大家好熟悉个母語啊吼，做得摎大家提供𠊎个公共服務。這係企到恁樣个法律个地位之上吼，𠊎做得推動个方向摎政策啦吼。所以講一下，頭啊，有一隻你已經提到啊，語言个部分啊吼，比如講在議會，𠊎推動个，𠊎想𠊎先愛做个事情係基礎个建設啊吼。 基礎个建設。 在議會，大家做得有機會聽到客家語，但是大家會堵到个情況係，該毋係客家人呢，佢可能聽毋識。所以𠊎有翻譯通譯个機器嘛吼，大家做得聽得識。𠊎上兩隻禮拜前去到立法院个時節吼，哦，該个𠊎主委啊，楊主委在立法院做施政報告个時節，佢乜做得用客家語。麼个原因？因為有通譯个機器，大家做得聽，現場係做得即時翻譯分聽毋識客家語言，用華語翻譯分大家聽嘛。所以恁樣个基礎个建設摎設備吼，做得提供分𠊎所有在公共場合有講客个該个需要个人吼，因為鼓勵大家做得恁樣做。語言不應該係一個大家个限制啦，吼，這事情係有一隻國家个法律个地位之後，𠊎在公共个場所這件事慢慢慢慢做得，吼，推動𠊎个方向。 𠊎都希望講恁呢，客話真正毋會係𠊎接下來愛參加公共事務也好，𠊎了解公共事務一個限制。故所講，𠊎想愛請教下主持人就係，其實頭下副主委講到个係實際𠊎等客委會希望同這個客話愛仰般推動保留，甚至在𠊎等公共領域裡肚都做得被通行，因為佢係𠊎等國家語言。實際𠊎等在第一線社區做地方項个事務參與个時節，語言敢會係限制，你等仰般突破這個限制？ 我覺得剛剛那個聽副主委講，我覺得很有認同感。就是說，其實這幾年就是像我自己啦，像我康S，但是也是因為有客家工作，或是有一些就是駐地工作或補助案的關係，所以我必須要融入這個環境，所以我可以聽得懂客家話。但是要我說，我可能很慚愧，我可能還沒辦法那麼流利。但我覺得客委會其實這幾年努力，大家都有看到，包含就是客語翻譯，或是翻譯機，或是字幕等等。對，我覺得其實都加速了我們對於就是客語的認知。 所以你說的關鍵就是，聽得識同曉講無，對你這兜在地方項參加事務，真正係有一個門檻在，而且甚至係愛曉講過後，正做得較行兼大家係。 我覺得這件事情是這樣，就是對後生人來講啊，對，就是有時候就是像我過去啊，可能就會講啊，你不會客家話，不是客家人。我覺得現在我們可以避免講這，像我阿公以前就會這樣，他說你又不會講客家話，你還說自己是客家人，對啊，那我就有點受傷，因為我還是有這種自我認同在。我覺得這種認同應該要抓住，很重要，讓他們就是透過很多不同的，就是比如說像前幾年有些政府在推客華雙語這件事情，或是剛客語翻譯這件事情，我覺得都是很重要的一個施政。因為我其實還是覺得，就是像這次給一個題目裡面，其實談到語言景觀這件事情，我蠻喜歡這語言个景觀。好，那我覺得這個詞用得很棒，因為我在學客家話的時候啊，像我就學到了幾個，我覺得是很動態的，像天光日，天光日， 天光日， 天光日就是代表明天，但是臨暗就是臨暗，就代表是黃昏。對。但其實本來這些詞都是只是名詞，但是加上客家話，就是代表有一種動態的。我覺得這跟客家人的民族性，或者是山林，在山林為生這種原鄉，當時要生存的一種意識，其實是很強烈，就是要一直動。比如說像龍潭這地方，我自己就覺得是鍾肇政先生个文學，這件事情是啊，然後以及說龍潭有最大的聖蹟亭，然後有龍元公的那個五穀爺卓文官符，哦，這件事情其實龍潭是散布一種文風，也象徵的是說客家人的精神性這件事情。所以我覺得透過這個語言，其實是可以了解一個民族的一個世界觀。那這個其實也是我覺得地方創生要再去推動的時候很重要的一件事情，因為你不了解的話，你就沒辦法了解這邊世界觀，你就沒辦法跟這些我剛剛提到老人家來溝通，哦，來產生那個一些事情啦。所以說讓客語變成有用，但是我覺得在政府部門的方面，補助案、標案或是公家機關的一些工作機會，其實都可以有更多就是讓年輕人參與的事情。但是我覺得客語或許也還是可以設為一種就是小小的，也不用到說一個門檻，而是說就是讓他們怎麼親近。因為我們現在談文化近用或是那個語言平權、語言近用這件事情，就讓他們可以很自然而然的去學習，或者說我們不是用懲罰的，然後是用就是比如說，欸，如果你會客語，你可以加幾。 哦， 對，或者說我補貼，或是我用很多的方式去鼓勵你，就是去使用。那大家從有用的就會變成說，哦，環境上就充斥著客語這樣的一個就是文化性，以及最後可以到，欸，我真的喜歡那個客語，我做自我實現這件事情。然後我覺得這個客語就真的復育了。 語言做得講係一個限制，毋過係講突破个限制，你真正就做得打入地方項，為地方項創造還較多無共樣个價值同經驗，也都係累積起來个。只毋過恁仔个經驗，係講愛複製在各個所在，就講个，愛鼓勵還較多个人來參加个時節，語言這件事情愛分多多个了解，甚至有法度个認同，恁仔正會創造還較多个機會同環境。語言个限制，其實𠊎做得對打破過後，對立法過後來多多个提供一個友善个環境。只毋過呢，有一個立法過後，對後生人个觀點來看，客語列入个這個客家基本法，𠊎想愛請教一下，就係秀美若个看法係講，一個後生人知著講這係一個國家語言呢，還過呢，愛仰去重視，也係講你在參加事務个時節，語言這件事情對你這兜來講係麼个意思？ 因為語言權講个就係你做得自家自由來選擇你這下想愛用个語言。故所客家基本法，還有國家个語言發展法，都講客語就係一個國家个語言，就代表你在該臺灣這個國家裡肚，做得選擇這個語言，作為你日常，還係你摎別人溝通个時節用个語言。啊，客家基本法第三條，因為這個修法過後有講，人民有用客家話作為一個學習个語言，還有𠊎做得接近使用公共服務，還有傳播資源个權利。毋過佢單淨規定這個權利，講个權利有可能係空个，因為堵著別人去公務機關，佢還係毋摎你講客，佢會講𠊎聽毋識，你做得講華語無？故所因為就係有這個問題，故所後來正會認為語言相關个事情應該有特別个法律，就像原住民乜係恁樣，一開始原住民族个基本法，到後面有一個原住民族个語言个發展法。故所其實客家基本法乜係恁樣个過程，對一開始个客家基本法，到這下開始來推廣，就係𠊎俚講个客家語言發展法，佢就會更加幼个來規定，像𠊎俚个客家个學校、地方个通行語，還有客語个地位、客語个教育，對無共樣个方面正經來落實𠊎俚講个語言權。故所對𠊎俚後生人來講，係感覺這係一個推進个過程，就希望正經𠊎俚在該臺灣這個所在來生活个時節，正經講係自由平等來選擇。根據𠊎這下想愛講麼个，𠊎來選擇𠊎想愛講哪兜个國家語言，這係𠊎真實希望做得推動个方面。 只毋過，𠊎係講到公共參與，𠊎頭先講到个部分就係講語言會係一個限制無？再過來請教一下係玉敏，玉敏哦，若个協會其實後生人个觀點，你這兜都會來重視，尤其你這兜提出个後生人个政策白皮書，其實各國个觀點、各國个想法，你這兜協會都會重視到。針對人家講个客話以外啦，你希望多樣个思考來提供後生人參加公共事務，係毋係你這兜協會想愛來做到个？ 是，因為其實像各位剛所提到的，在語言這一塊，其實它需要有它的環境。那剛所提到說，像社區發展、社區營造這一塊，常常大家是說，我已經離開校園裡面，甚至我工作一段時間，哈，那我回到我的家鄉，然後我才開始重新了解家鄉的事物。好，那我覺得這個其實都已經很晚了。好，那我自己是比較幸運，就是在學校裡面，剛好就有這個後面的課綱，它有鄉土語言的教育，哈，所以它會可以讓你自己選你要台語或客語或自己的族語，哈，等等的。那除此之外，我覺得更多的，譬如說我其實對我的社區是不夠了解的，好，那如果我要了解這一塊，好，我都必須要靠自己的力量，不論是我去自己爬梳，哈，這些過去的歷史啊等等的。那我們其實會學，譬如說台灣史嘛，好，那也會學各個不同的縣市，但是對於自己的社區，哈，到底了不了解？那其實現在的新課綱，我認為它有很多的空間，譬如說它讓學生有很多留白的空間，你可以自己去做，譬如說社區的這種訪調啊，甚至是你可以自己來規劃一個說，社區的小旅行等等，它有一個最後說，有一個這樣的成果發展，哈。那我覺得這個就是一個比較好說，我們平常像我以前讀書嘛，哈，我們讀書我們就是關在學校裡面，然後下課可能就回家了，或者是去補習班等等。可是你對於你讀書的這個地方，周圍是不是了解？你對於你的家鄉是不是了解？那如果在我們的教育裡面，它其實就有這一塊的面向，好，那其實就可以增加說，年輕人他可能不急著說畢業之後我立刻離開這個地方，甚至因為我跟他有一定的連結嘛，所以我在大學畢業之後，我可能也願意回家，好，到我的家鄉來服務，因為我對他是有了解、是有感情的。所以現在越來越多這樣的學校裡面，它發展，譬如說校本的課程，那甚至是有更多的在跟附近的NGO來做結合。那我覺得這個是一個很好的發展。所以舉個例子，就是現在譬如說像我知道說苗栗啊，甚至像新竹我自己老家，有很多它是學校啊，它就透過這種自主學習的課程，跟地方的文史工作者就一起來結合，然後來了解附近，然後讓學生自己畫出他過去想像的歷史。那我覺得這個就是一個很好跟家鄉的連結。 自細就開始對家鄉有個連結性，對家鄉產生認同無就情感，甚至講對語言个認識過後，其實對未來後生人，佢可能會出去讀書，可能會出去食頭路，毋過有機會轉到家鄉來服務無，其實也都係一個機會。總講語言就係一個機會，毋過今晡日一個限制，愛好好來同佢突破。𠊎講恁多啦，其實後生人想愛參加公共事務，還係有个，還過這個比例，𠊎相信會緊來緊增加。只毋過增加个時節，𠊎來看實際在第一線做地方个公共事務也好，也係講在地方項實際在推動社區事務等等个後生人，佢兜有堵著个哪兜个問題，也係講對未來个想像係哪兜，𠊎來看影片。 我們在做地方青年事務這件事情的時候，我是不是應該要先從就是自己在地的人去先找？但其實我發現其實不是這樣子，我自己的經驗告訴我不是這樣子。我們這個團隊的應該說創始的一些元老，我們講元老都是外地，除了我以外就都是外地的。那也是因為我們成立一年之後，有看到一些成果，我只能真的只能說一些。然後就是看到一些成果之後，原本在地的一些青年才會看到說，哦，原來他們還有這樣子的一個能量，可以在這個地方做這件事情。那我是不是也可以在那個地方做什麼？ 青年這個等級的狀態，他們會卡在就是我要繼續升學，可是我也想要參與地方事務的時候，在制度上面跟體制上面，是不是有機會可以去讓真的想要做地方事務的青年們，他們可以有更多的選擇？那其實小學生他們在可能還沒有太多社會化的狀態之前，其實對任何事情都是非常有興趣的，然後就是什麼事情都想要嘗試去問，然後去參與。那這個對比剛剛我講的青年的部分，當然一定是越早培力或越早讓他們接觸這件事情是越好的。 我覺得其實就可以慢慢透過開始去認識自己生活中有可能平常都有接觸到，但你其實沒有太特別注意它的小事情，然後慢慢去發現，哦，原來就是更認識自己的家鄉或是自己的這片土地。那透過這樣，其實就會去慢慢走進這個，踏入這個領域，然後慢慢認識更多團隊在著重的不一樣的公共議題。 地方項實際參與个後生人提出佢兜个觀點過後，其實𠊎看轉啊，後生人係講參加公共事務，也係講愛轉到家鄉來做地方創生這件事情啊。其實講到轉來，都同佢兜个生活生存、經濟條件等等个都有當大个關係。故所講，後生人其實佢可能有心想愛參加公共事務，毋過現實面佢兜愛看著个、愛顧著个部分還係有當多。故所𠊎實際來整理一下吼，係講呢，𠊎看後生人愛做相關个政策个參與，也係講公共參與，佢兜關心个面向還過有哪兜个部分愛來重視著，也係有關都市學佢兜做个一個整理，𠊎來看哦。其實在青年政策裡肚，大家會先看著有關个係就業機會，再過來就係後生人係講个創業，再過來就係大家關心个相關个接下來个生育補助等等个，還有這下都講屋價恁貴，稅屋个相關个補助津貼，還有再過來就係講著个地方創生。其實呢，這當中都係大家都有連結性个。愛做地方創生，後生人愛轉家鄉，愛去莊下發展，定著愛想著係講啊，在該落座，有降細人仔過後，相關个托育環境、創業个環境，啊做得畜一屋大細無？這其實都係青年政策愛看著當多複雜又多樣个部分。故所講啦，𠊎係講愛先做著這個有關青年个輔導佢轉到家鄉，提供佢一個參加公共參與个好个環境个時節，係毋係𠊎愛先來看著這個環境敢係友善呢？愛看著這個環境有友善無？其實𠊎就愛看準𠊎這下个社會對後生人提供个哪兜个好个發展个方向同條件。故所講，後生人愛行入一個社會，其實佢愛當多行過當多个就業个過程。後生人个觀點，愛仰仔真正在這個社會項受到大家來重視，係毋係同𠊎協會這片當關心个有關18歲公民權个修憲个事情係有關係个？請同大家說明。 是，去年其實我們投了這個18歲公民權的修憲投票嘛，那最後其實他的同意票是比不同意多的啦，多的是比較同意的，可是最後因為門檻很高，所以最後沒有通過。那其實台灣現在是全世界民主國家裡面投票年齡最高的國家了，所以對於就是台灣的年輕人來說，他當然可能在學校裡面的時候想說，欸，那我畢業之後還離我投票還有一段距離，他可能不一定會這麼關心，因為畢竟他可以改善的這個空間也有限。但是現在其實我覺得還是有非常多的空間，像剛提到說行政院啊、教育部啊，甚至非常多像青年署啊，它都有這樣青年諮詢委員的設計，你可以直接去提案。好，譬如說現在很多的大學啊、高中，它重視心理健康。好，那可能畢業的，或者我是校友，我是老師，可能不一定看到這塊，學生自己了解，他提出說可不可以因為這樣有特別的休假機制，這種提案的機制，在我們現在教育部啊、行政院，他就直接透過這樣提案的方式，那讓政府部門看到之後去研議相關的機制。好，那地方也有，因為地方更重要，所以它跟不同的學校啊，甚至是畢業的這一些社會的人士，所以有兒少的，有青年的。好，那因為目前都沒有法規來規定，對，所以有一些縣市有，有一些縣市沒有。好，那越來越多有了，當然是好現象。但我們希望說，欸，如果中央可以有這樣的一個青年的基本法等等的機制，那它就可以讓地方的年輕人都知道說，欸，有這樣的機制，我可以來選舉這樣的委員，我可以來提供我的意見。 後生人係講真正想愛參加，無論係有國家政策个支持，也係講自家个認同感，自家想愛來做這件事情，主動愛做。毋過真實愛面對也還係就係，係講呢，佢轉到地方項無一定个𢯭手同補助个時節，有法度在該生存無？生存毋下來，哪有法度去想愛參加公共事務？故所講，𠊎請教下主持人，你兜在龍潭看著个經驗，其實這下地方創生其實輔導个異多後生人陸續轉到家鄉，地方創生對公共个參與有真正个關聯性係，你兜个觀察係麼个？ 為什麼客家我們的先人會來到這個地方？主要是環境，所以開始有產業，於是有生活，於是有了在地的文化。對，它長得出來。但其實現在客莊面臨一個最大的威脅，是百年以來最大的威脅，是被取代。就說因為我們客莊其實很多的一些就是以前的，不管是街屋、房舍、埤塘，其實都被現代性的加速破壞掉了。對，所以我們看不到，所以當然人就離開了，被取代，被很多科技園區取代，被很多工業取代，所以人不在了，文化怎麼保得下來？那誰又講客語？所以我覺得這件事情是說，就是怎麼把客莊造回來這件事情，我覺得很重要，就是客莊的基礎建設。那我覺得其實這幾年客委會其實推動的很多事情都值得，就是值得再往下去推，包含像關西的小招牌運動，對，這件事情，然後或是說就是客莊裡面的一些就是老建物的保存，然後甚至是說，因為我們自己在龍潭，然後過去幾年除了鍾老的故居，就鍾肇政文學生活園區的保存，然後以及周邊其實也做了像是文學景觀計畫。但其實這些景觀計畫裡面，其實我們不只是華語，還有那個客語， 客語的部分， 那還有英語，就讓它國際化、客家化，以及就是這一般人都看得懂的去對照，所以讓它進入到我們的生活裡面。我覺得這件事情是可以再往下推，但是要推這件事情的前提之下，我覺得是說，其實我會蠻建議說，因為我自己是從駐地工作站這樣的工鄉開始認識客莊，所以我覺得駐地工作站這件事情還是可以在各個客莊裡面遍地開花，找出關於客家所屬的DNA。那如果他有把語言帶進來的話，順便可以給他加權，或者他是品味優良，或是他可以有其他的補助加給，我覺得都可以鼓勵這件事情讓大家往下長。然後地方的文化脈絡被調查出來，當然就可以再推街區的整個城鎮景觀，包含剛剛我講小招牌或是文化地景的一個建構，然後引動更多公共資源，然後結合轉譯。 對語言來看，對文化來看，其實愛各個面向都愛加落去，恁仔正有法度創造還較好个環境同機會。毋過係講創造環境同機會，𠊎等頭下講个當多个，𠊎等續來做得仰仔做？聽起來主持人在地方學个經驗啊，佢係知著講，𠊎等定著愛鼓勵大家，尤其係在客家莊个，無論係語言抑个文化認同个部分，做得多分這兜想愛做公共事務參與个後生人也團隊多兜仔𢯭手。故所講，愛多兜仔𢯭手，多兜仔參與機會个時節，係毋係在母語个公開，還過分大家真正在公共領域做得創造恁仔个母語个暢通性係當重要个。𠊎請教阿秀妹係毋係恁仔？ 頭前有講到，就係假使你做得分佢兜做得看著客家話，看著英文，看著就係華語，做得對𠊎等來了解這個語言，其實更加有幫助，更加有𢯭手到。故所其實這下講个觀念，就係語言景觀个觀念，語言景觀。就係講語言毋單淨係聽得著、講得著，還有讀摎寫，因為這正係語言个全方面，乜係語言傳承會成功个原因。故所像𠊎等臺大客家社一開始係臺大學生委員會有邀請𠊎兜去寫客語版个選舉个公報，故所就有發到，就係假使你係這個學校个人，就會收到信，然後就會看到客語版本个、原住民版本个、華語版本个、學老話个版本个、英文版本个都有。啊，該一開始來推動个時節，其實有兜人就會講𠊎看毋識， 聽毋識。 𠊎係客家人，𠊎乜看毋識。毋過乜有人講，第一擺因為這件事情，𠊎知得客家有文字。故所對𠊎等現代啊，因為生活過到當遽，𠊎等來學習語言个時節，假使真个無聽摎講个環境，對𠊎等來講，做得看著係當重要个事情。看著過後就做得自家來學，自家來寫。故所這係語言景觀對𠊎等來講，做麼个認為愛推動，至少佢知得，有客家个文字，該佢想愛學个時節，佢做得有系統性个來學習這個語言，也乜𠊎兜做麼个後來乜會自家煞猛來推動，恁樣看得著語言，毋單淨聽得著、講得著，還有看得著語言个原因。 聽講恁仔个事情，頭下講个用客話書寫个文字，在臺大乜造成一個大家个討論。這件事情對學校个反應係好抑係壞？ 其實就係有好乜有壞啦。其實交流版項就做得看著真个有人在該冤家，有人真个會講，你做得講人話無？哦，聽起來就當發譴呢。客家話乜係人話，還係國家語言，係國家制度个話，故所就愛同佢討論啦。毋過至少這個族群个語言个問題有分佢看著，看著正有討論，係無原本老實講，𠊎等在該學校裡肚，除忒你特別去上課以外，其實你無麼个機會聽著本土个語言，聽著个都係華語，然後大家去學日文、德文，像𠊎自家乜學日文啦，就乜想愛學啦，毋過就係無機會看著本土个語言，故所冤家乜好事情，毋過心情會有一息息个壞定定。 就係講，在學校這個學術个殿堂，其實大家做得創造一個分客話公開个機會。其實毋多知个，大家開始去接觸了解過後，雖然講可能過程當中會有兜仔火花个討論啊，毋過也總講就係像秀敏講个，這就係一個機會分大家認識𠊎等本土語言，無論係客話抑係其他族群个語言，也就係講，也就倒轉來，係講𠊎愛做公共事務个參與，語言頭下講著个，有了法令个地位過後，佢其實續下來突破限制就係一個機會。該副主委，續下來𠊎等重點係麼个？ 客家委員會係一隻委員會，所以𠊎等乜有後生人个代表哦。委員會，𠊎等委員其實乜有後生人个代表。所以𠊎等在鼓勵大家無相同个縣市政府摎鄉鎮啊公所吼，𠊎等未來啊推動个方向係，假使𠊎等啊明年可能會推動啊客家庄个文藝復興个計畫，吼。這種計畫，𠊎等係希望逐隻鄉鎮市公所啊，做得成立一隻客家文藝个一隻委員會。這隻委員會，吼，可能這下鄉鎮公所這下慢慢都愛開會咧，因為做得收集到在地个後生人，做得來共同來參與𠊎等客家庄自家做个文藝復興个恁樣个相關个計畫摎內容，做得讓分𠊎等後生人有機會來參與。在多元性大家了解恁樣个情形之下，𠊎等乜了解其他國家，還有其他城市吼，大概做麼个事情之後，倒轉來𠊎等大个位所，𠊎等自家个故鄉，𠊎等愛做麼个事情，有機會有一隻政府个一隻平台啊，哈，分大家有討論个機會。這作為𠊎等可能補助啊，吼，獎勵个恁樣其中一隻條件啊，吼。假使你有做到後生人參與比例較高，𠊎等可能獎勵摎補助个可能比例係會較高，吼。𠊎等个未來希望在在地性，該頭下講，一開始講多元性，大家做得接受之後，𠊎等慢慢慢慢係轉來𠊎等在地个部分，才建立哈，該樹啊，真係種下去啊，吼，長得真係生得好好啊，吼，所以在地𠊎等个基本个制度个設計，吼，乜有鼓勵所有𠊎等个鄉鎮公所摎縣市政府做得用𠊎等委員會个方式，加入𠊎等後生人來參與討論。乜有未來可能乜係後生人啊，做得提出𠊎等對未來故鄉、未來客家庄个發展个方向之後，吼，佢兜做得共同來執行恁樣个案啊。好，這係因為希望，吼，在應該係幾隻文藝復興个恁樣个政策執行个方式啦，來摎大家來溝通來說明。希望未來在客家庄，後生人有越來越多个機會哈，做得來參與到𠊎等這政府个平台。乜希望講，語言个部分毋好變成一隻限制啦，吼，大家做得多講，吼，在公共場所个部分，做得大家做得用𠊎等客家語言來溝通，透過恁樣个方式，正有可能傳承𠊎等客家語言嘛。 也就係講，創造青年參加公共事務个管道同機會係緊來緊多个。毋過大家愛用仰个方式、仰个角度來做，同後生人个想法同意見真正个表達出來，在公共領域項都看得著、聽得著，甚至在語言个部分做得還較來重視，也都係值得大家好好來思考个。乜提供想愛參加公共事務个後生人，多多个今晡日个討論建議做得帶轉去參考。以上就係今晡日村民大會針對後生人，尤其在客家个部分做青年參與，愛做哪兜个努力，還過接下來愛仰般行向還較好个發展，提供大家一個參考。承蒙大家，下個禮拜乜記得準時收看𠊎等个節目，恁仔細。